自2023年1月澳门全面恢复通关后，入境旅客持续攀升，旅游复苏理想且不断向好。2023年全年入境旅客量超过2800万人次，回复至2019年的七成水平，反映澳门作为世界旅游休闲中心的吸引力。除了内地和香港的客源稳步上升之外，国际客源的复苏情况同样显著。在圣诞至除夕的小长假期间，连续五日均录得超过一万人次的水平，对比19年12月的国际客源人数恢复至九成三。不少国际旅客对澳门这个中西文化交融的小城市相当感兴趣，加上澳门在消费支付上能够接纳多种方式，为旅客带来极大的便利。The gamble. Yeah. And also like see the city, like the old buildings. Lots of good Asian infrastructure. Yeah. And the food is good. The Portuguese tart. Only one day. Ferry from Hong Kong to Macau. Back. 가족들이랑 여행하려고 왔어요. 사람들이 추천해서 여기 블로그 보고 왔어요. 인터넷 보고. 오, 유럽 느낌이 나서 되게 신기했어요. 2023年咧，對於澳門嘅旅遊業復甦咧，對於業界嚟講咧，喜出望外嘅。一月份放開咗之後咧，我哋復甦嘅速度咧，亦都係好快速。內地市場我哋差唔多回復到去疫情前嘅大概七成咁上下，香港市場咧差唔多係回復到疫情前嘅水平。國際旅客方面咧，第三同第四季度回復嘅速度咧，差唔多去到五六成噶啦。2023年咧，我哋澳門旅客數字係咁亮麗，其實係政府咧發揮咗好大嘅作用。疫情嗰三年入邊咧，政府亦都係不斷咁樣去種草，從而係令到我哋嘅旅客咧，當疫情一開放嘅時候咧，佢哋就會諗起澳門係佢哋要嚟嘅一個旅遊目的地。2023年咧，澳門咧亦都係喺內地旅客方面咧，作為一個第一嘅位嘅一個旅遊城市。呢啲咧都係政府喺過去幾年入邊咧不斷去做功夫。旅游业作为一加四经济适度多元发展策略中的支柱，旅游局在去年全面恢复通关之后，随即铺开线上线下多方宣传计划。线下方面，旅游局持续在内地多个城市举办澳门周，去年更在葡国举办大型路展宣传澳门旅游，吸引不同客源来澳。线上方面，旅游局除了在自己的社交平台持续宣传推广外，更与网红 KOL 大型电商平台合作，宣传澳门旅游加元素，同时推出各项优惠。国际上面我们都是会沿用这些，譬如話係我哋嘅啲目標市場，舊年亦都喺葡萄牙啦做咗大型嘅路展活動啦。東南亞主要市場，譬如話泰國、馬來西亞、新加坡或者甚至印尼，隨住佢航線嘅恢復咧，配合翻呢啲大型嘅線下活動路展啦。譬如話韓國、日本，我哋都係咁樣去做嘅線下活動啦，配合翻旅客嘅優惠啦，包括機票優惠、酒店優惠啊、消費優惠咧，亦都係會搭配埋一齊，亦都係會同線上旅行社合作。今年會係比較唔同嘅地方，更加加強翻係同香港機場咁樣連結嘅一個合作。香港機場透過港珠澳大橋連過嚟咧，其實一個鐘之內就已經到啦。咁係好多嘅城市，好多嘅旅遊目的地嚟講咧，可以當係一個澳門一個國際機場咁樣去用。如果係咁，我哋嗰個國際嘅聯繫嗰個網絡咧，就即刻係打開咗。故此，旅遊局在今年1月1日推出香港國際機場直達澳門免費客車票務優惠，鼓勵訪港的國際和台灣旅客延伸行程至澳門，又繼續舉辦多項盛事吸引遊客，促進港澳聯遊發展，進一步拓展國際客源。